เอฟซีฮักแพงสุดยอดหลาย ช่วยกันสกัดกั้นบุคคลผู้บ่หวังดี หวังบ่อนทำลายน้องฮักแพง กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยในคลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องฮักแพง เกี่ยวกับบรรดาเอฟซีแฟนคลับเนาะ มันจะมีสองกลุ่มที่จะมาสนับสนุนบรรดานักร้อง บ่ว่าจะเป็นคนใดก็แล้วแต่ และน้องฮักแพงก็เป็นหนึ่งในคนนั้นเนาะ มีเอฟซีตัวจริง และมันก็มีเอฟซีตัวปลอม แต่เฮาก็บ่สามารถฟันธงว่าเขาเป็นเอฟซีตัวปลอมบ่ หวังบ่อนทำลายบ่ หรือว่าสิ่งที่เขาเว้านั้น เขาเว้าด้วยความจริงใจ เพื่ออยากยกยอปอปั้นศิลปินคนนี้ ให้เป็นบอสนั่นบอสนี่ คือข่าวๆ ข้อมูลในเมื่อปีกายที่ผ่านมา ท่านผู้ชมเนาะ สมัยนั้นมันจะมีพวกสร้างเรื่อง มักแต่งตั้งให้น้องฮักแพงเอิ้นว่าบอสวงสอง บอสวงสาม เพื่อให้ไปเคียงคู่กันกับอุ๋งอิ๋งได้เป็นบอสวงหนึ่ง นั่นๆ นี่แหละ อยากเป็นลูกผู้นั้น อยากเป็นลูกผู้นี้ แต่ว่าเรื่องราวลึกๆ ในใจแล้วน้องฮักแพงบ่ได้คิดแนวนั้น และกับพ่อแม่ของน้องฮักแพงก็บ่ได้คิด รวมถึงบรรดาเอฟซีแฟนคลับของน้องฮักแพงนะ เอฟซีแฟนคลับตัวจริงนะ ของน้องฮักแพงก็บ่ได้เคยเอ่ย และบ่ได้ตั้งฉายาให้น้องฮักแพงว่าเป็นแนวนั้น เพราะว่าตามซื่อว่าเฮาเป็นแค่ลูกวง เขาเปิดโอกาสให้เฮามีบ่อนทำมาหากิน มันก็บุญหัวพวกเฮาหลายแล้ว จะไปยกยอปอปั้นอยากไปเป็นบอสนั่นบอสนี่ ซึ่งเขาบ่ได้เอ่ยปาก มันเป็นเรื่องที่ละอายใจ ซึ่งเรื่องราวเหล่านี้น้องฮักแพงครอบครัวและก็เอฟซีแฟนคลับ เขาฮู้ เขาฮู้โตดี แต่มันก็จะมีบุคคลที่เป็นบุคคลปริศนา เอารูปผู้อื่นมาใส่ แล้วก็จะเข้ามาคอยสร้างกระแสแบบนี้แหละ คันถ้าเป็นแต่ก่อนนะ อีกเอฟซีของศิลปินอีกฟากฝั่งหนึ่งก็จะแคปเอาคอมเมนต์ตัวนี้ เข้าไปในกลุ่มบ้านฮักของเขา แล้วก็ไปโจมตี แต่ทั้งๆ ที่จะโจมตีบุคคลที่คอมเมนต์บ่ บ่ เขาโจมตีตัวศิลปิน มันจึงเฮ็ดให้น้องฮักแพง โอ้ ตอนนั้นก็ผ่านศึกมาหลาย เจ็บหนัก เพราะเรื่องคอมเมนต์ เรื่องดรามงดราม่าต่างๆ แล้วครั้งนี้มาในมื้อนี้ เมื่อบ่กี่เท่าใดโมงมานี้ มันก็มีคอมเมนต์แบบนี้ขึ้นมาแล้ว จิรวัตร หมีบูรณ์ ชื่อนะ ชื่อแอฟฟ้าของเรานะ จิรวัตร หมีบูรณ์ เข้ามาคอมเมนต์ บอกว่าบอสน้อยวงสอง สั้นๆ เพียงแต่สี่ประโยค สี่คำบนสี่ประโยค บอสน้อยวงสอง ถ้ากรณีว่าเป็นปีที่ผ่านมา คำนี้เป็นคำต้องห้าม ห้ามโพสต์อยู่ในรูปภาพหรือวิดีโอของน้องฮักแพงเป็นอันขาด ถ้าโพสต์คำนี้ขึ้นมายามใด มื้อนั้นแหละโซเชียลแตกกันกระจุย แตกกันกระจาย เฮ็ดให้บ้านฮักของศิลปินทั้งสองคนทะเลาะวิวาทกัน เฮ็ดให้บอสโจ ซ้อนุช อดหลับอดนอน บ่ได้หลับบ่ได้นอน คอยมาแก้ไขปัญหาเกี่ยวกับเรื่องนี้ เพราะฉะนั้นคำนี้ถือว่าเป็นคำต้องห้าม อยู่ใกล้ตัวน้องฮักแพง แต่ห้ามใช้คำนี้นำฮักแพงเป็นอันขาด มันเป็นคำต้องห้าม และเป็นคำที่เอฟซีแฟนคลับของน้องฮักแพงส่วนใหญ่แล้ว 99 เปอร์เซ็นต์จะฮู้ บ่มีผู้ใดกล้าจะเว้าเรื่องนี้ บ่มีผู้ใดกล้าที่จะโพสต์คำนี้ แต่ว่ามื้อนี้มีบุคคลหนึ่งที่ชื่อว่าจิรวัตร หมีบูรณ์ ออกมาโพสต์ นั่นแสดงว่าบุคคลนี้เป็นคนที่แอบแฝง เป็นคนที่มีเจตนาอันบ่ดี อยากสร้างความปั่นป่วน อยากเตะสกัดขาน้องฮักแพง เพราะปัจจุบันนี้เห็นน้องฮักแพงเดินแม่นแล่นสะดวก บ่ว่าจะเฮ็ดอิหยัง ก็ถูกใจเอฟซีแฟนคลับ ถูกใจคนชม ถูกใจทั้งโซเชียลทุกแพลตฟอร์ม ดังนั้นเพิ่นอยากเตะตัดขา แล้วข้อยก็บ่ฮู้ว่าบุคคลนี้เป็นเอฟซีของศิลปินคนใด หรืออาจจะบ่แม่นเอฟซีของศิลปินอีกคนก็เป็นได้ เขาอาจจะเป็นเอฟซีของกลุ่มคน หรือว่ายูทูบเบอร์ที่บอสโจขับไสไล่ส่ง บ่ให้ทำข่าวทำคลิปเกี่ยวกับวงหนึ่งแล้วก็วงสอง หรือเขาอาจจะเป็นเอฟซีกลุ่มพวกนั้นก็เป็นได้ เขาคับแค้นแน่นใจว่าเป็นหยังบอสโจจึงขับไสไล่ส่งเนาะ ยูทูบเบอร์ที่เขาติดตาม เขาก็เลยว่าพยายามเฮ็ดทุกสิ่งทุกอย่างมาสร้างความปั่นป่วน เป้าหมายของเขาคืออิหยังฮู้บ่ อยากให้เอฟซีฮักแพง เอฟซีอุ๋งอิ๋ง ขึ้นเว้าตามตรงนะ ทะเลาะวิวาทโจมตีกัน แล้วผลประโยชน์ที่เขาจะได้คือหยัง เอาเรื่องดราม่ามาเป็นข่าว แล้วยอดวิว ยอดดู ยอดชม มันก็จะเพิ่มอย่างรวดเร็ว และก็เป็นกระแส สิ่งที่ตามมาคือเม็ดเงินก็ไหลเข้า ถ้าคิดอีกอย่างหนึ่งนะ อาจจะบ่เป็นความจริง อันนี้คือข้อยวิเคราะห์ ข้อยประเมินเบิ่ง มันอาจจะบ่เป็นคือข้อยวิเคราะห์ก็เป็นไปได้ เอฟซี แฟนคลับของน้องฮักแพง ก็หลายคนที่เบิ่งของเจมส์วอลลาวก็ ทุกคนก็สามารถมาวิเคราะห์นำกันได้ โดยที่ส่งมาใต้คอมเมนต์เจมส์วอลลาว โอ้ เจมส์วอลลาวเด้อ ข้อยคิดว่าน่าจะเป็นแนวนี้แนวนี้ หรือเจมส์วอลลาวเว้าบ่ถูกเด้อ มันน่าจะเป็นแนวนั้นแนวนั้น ก็สามารถส่งข่าว แลกเปลี่ยนบทเรียนนำกันกับเจมส์วอลลาวได้ท่านผู้ชมเนาะ ทุกคนสามารถคิด สามารถวิเคราะห์ โดยที่บ่ผิด และการวิเคราะห์ก็อย่าสู่ไปวิเคราะห์แบบแตะต้องถึงผู้อื่น แบบลักษณะคือเว้าเสียดสีเฮ็ดให้เขาเสียหาย เฮาก็วิเคราะห์ตาม เขาเอิ้นว่าตามสิ่งที่อาจจะเป็นได้ อาจจะเกิดขึ้นได้เนาะ แล้วหลังจากนั้น ผู้นี้มาคอมเมนต์ว่าบอสน้อยวงสอง เอฟซีของน้องฮักแพงก็บ่รอช้า ซัดกลับคืนไปอย่างหนักหน่วง บ่มัก แต่ตามมาอยู่ในบ้านฮัก คันเฮาฮู้ว่ามันอยู่ในบ้านฮัก เฮาก็ลบมันออก บล็อกมันถิ่มแล้วก็แล้วเด้อ และตามเม้นทุกโพสต์ ที่ไผๆโพสต์ เอาดีๆ เม้นดีๆ บ่ต้องถึงขั้นเป็นบอส เป็นดากหรอกว่าซั่นเด้ เป็นฮักแพงคนเก่ง ที่น่าฮักก็พอ ขยันตามแซะคัก บักหมอนี่ ท่านผู้ชม หลังจากนั้น มีการตอบแนวนี้แล้ว เอฟซี แฟนคลับก็เข้ามาถล่มคอมเมนต์เลย เขาก็เจ้าแคปเอาโพสต์สองโพสต์นี่แหละมาลง และเอฟซี แฟนคลับก็เข้ามาคอมเมนต์หลายพอสมควร เดี๋ยวจะเอามาให้ฟังเนาะ สงสัยเป็นผัวอีกุหลาบ แคปไว้ดีๆเลยค่ะ ตอนนี้อีหล่าเป็นผู้ดูแลบ้านฮักแล้ว เดี๋ยวอีหล่าคงตามไปบล็อก เพราะคันเฮาสิบล็อกนี่มันต้องให้ผู้ดูแลเนาะ คือเฮาเป็นเอฟซีภายนอก เฮาบ่สามารถบล็อกได้ ให้มันออกมาเม้นกันเยอะๆ ลูกสาวจะได้จัดการทีเดียว ดีที่มันออกมาเม้น จะได้เห็นว่ามีไผอีกพวกแอบแฝง จ้า โพสต์ลงในบ้านให้น้องฮักแพง ดีดมันออกจากบ้านฮักเลยเนาะ อันนี้คือคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ คือถ้าผู้ใดพบเห็นสิ่งที่แปลกปลอมที่หวังบ่อนทำลายน้องฮักแพง เอฟซีก็จะแคปแล้วเอามาลงกลุ่มบ้านฮัก บรรดาเอฟซีในกลุ่มบ้านฮักก็จะพากันเข้าไปถล่มบอยคอตคนคนนั้น อันนี้คือความเป็นปึกแผ่นแน่นหนาของเอฟซีแฟนคลับ เป็นเอฟซีที่มาตรฐาน พร้อมซ่วยและซุกยู้ ดึงแล้วก็สู้ให้น้องฮักแพงไปสู่หม่องที่ดี กำจัดเภทภัยที่คอยมาจองมาดึง สุดยอด ปรบมือให้ได้ไหม คลิปนี้ขอฝากฝังไว้ตรงนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย